హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు నేను GT650లో వాల్వ్ అడ్జస్ట్మెంట్ ఎలా చేయాలో చూపిస్తాను. సో నాకు కొంచెం ట్యాపెట్ నాయిస్ అయితే అబ్జర్వ్ చేశాను బండిలో. సో ఫస్ట్ అయితే బైక్ సెంటర్ స్టాండ్ పైన తీసుకోండి. సో దీనికోసం మనకు కావాల్సిన టూల్స్ వచ్చి ఒక ర్యాచెట్ కావాలి, ఒక 10mm సాకెట్ అయితే కావాలి, అలానే 1011 రింగ్ స్పానర్ ఒకటి కావాలి, స్క్రూ డ్రైవర్ ఒకటి కావాలి, అండ్ 17mm డీప్ సాకెట్ ఒకటి కావాలి, లెంత్ ఉండాలి ఇలా, అండ్ దెన్ హ్యాండిల్, అండ్ 14mm హెక్ సాకెట్ ఒకటి కావాలి, అండ్ 8mm సాకెట్ ఒకటి కావాలి, ఇంకా 4mmది అలెన్ కీ ఒకటి కావాలి, అండ్ ఫైనల్గా ఈ ఫిల్లర్ గేజ్ అయితే కావాలి. ఇదే మెయిన్. ఈ టూ వుడెన్ బ్లాక్స్తో కూడా మనకు పని ఉంది, మీకు చూపిస్తాను అదేంటో. సో ఈ టూల్స్ యూస్ చేసి చేయాలి. సో సైడ్ ప్యానల్ అయితే ఓపెన్ చేసేద్దాం ఫస్ట్, తర్వాత సీట్ అయితే ఓపెన్ చేద్దాం. ఒక క్లాత్ అయితే ట్యాంక్ పైన వేసుకుందాం, మన స్క్రాచెస్ అది పడే ఛాన్సెస్ ఉంటుంది కదా. సో ఈ 10mm సాకెట్ యూస్ చేసి ఈ 2 బోల్ట్స్ని అయితే ఫస్ట్ తీసేద్దాం ఫ్రెండ్స్. సో కేర్ఫుల్గా స్లోగా చేయండి, స్క్రాచెస్ పడతాయి. మనం ఇందాక 2 వుడెన్ బ్లాక్స్ తెచ్చుకున్నాం కదా, సో దాన్ని అయితే ఈ ట్యాంక్ పైకి లిఫ్ట్ చేసి దీని కింద అయితే పెట్టుకుందాం. ఎందుకంటే మనం ట్యాంక్ కింద కొన్ని కేబుల్స్ అయితే మనం అన్ప్లగ్ చేయాల్సి ఉంటుంది. సో దానికోసం మనకి హ్యాండ్స్ ఫ్రీగా వెళ్ళడానికి కింద మనకి స్పేస్ కావాలి. సో దానికోసం మనం హైట్ అయితే క్రియేట్ చేసుకోవాలి. సో ఇది ఫ్రెండ్స్, ఫస్ట్ అయితే ఇది మన ఫ్యూయల్ పంప్ కనెక్షన్. దీన్ని అయితే ఫస్ట్ అన్ప్లగ్ చేయాలి. తర్వాత ఈ బ్లాక్ హోస్ కూడా తీయాలి. అండ్ ఇది మెయిన్ ఫ్యూయల్ లైన్, దీన్ని తీయాలి, థర్డ్ వన్. దాని తర్వాత సో గ్రీన్ కలర్లో ఉంటుంది సాకెట్. మీకు చూపిద్దామంటే కనిపించట్లేదు, చాలా షార్ట్ ఉంది. సో ఈ గ్రీన్ కలర్ ఇది బయటికి రావట్లేదు. సో ఇదైతే అన్ప్లగ్ చేయాలి. సో ఫస్ట్ అయితే మనం ఫ్యూయల్ పంప్ని అన్ప్లగ్ చేద్దాం. సో ఈ పిన్ అన్లాక్ చేసి దీన్ని కిందకి పుష్ చేశారంటే ఇది ఈజీగా వస్తుంది. ఫోర్స్గా తీయొద్దు, వాళ్ళు విరిగిపోయే ఛాన్సెస్ ఉంటాయి. నేను ఆల్రెడీ బ్లాక్ పైప్ అయితే తీసి పెట్టేశాను. అండ్ మెయిన్ ఈ ఫ్యూయల్ లైన్ అయితే కేర్ఫుల్గా తీయండి ఫ్రెండ్స్. దీనికి 2 పిన్స్ ఉంటాయి. ఆ పిన్స్ని ప్రెస్ చేసి పైకి లాగారంటే ఇది ఈజీగా వస్తుంది. కొంచెం ఫ్యూయల్ అయితే కారుతుంది, డోంట్ వరీ. నేను ఆల్రెడీ లోపల ఒక గ్రీన్ కలర్ సాకెట్ చూపించాను కదా, అది తీసి పెట్టాను. సో ఇప్పుడు ట్యాంక్ అయితే ఈజీగా వచ్చేస్తుంది. ట్యాంక్ని ఎక్కడన్నా పక్కన కేర్ఫుల్గా పెట్టండి, స్క్రాచెస్ అయితే పడకుండా. మనం కవర్ ఓపెన్ చేస్తాం కాబట్టి దాంట్లో డస్ట్ పడే ఛాన్సెస్ ఉంటుంది. సో పైన డస్ట్ అంతా ఒకసారి క్లీన్ చేసేద్దాం. సో స్పార్క్ ప్లగ్ కేబుల్స్ అయితే రిమూవ్ చేయండి. లెఫ్ట్ సైడ్, రైట్ సైడ్, 2 సైడ్లు రిమూవ్ చేయండి. కవర్ అయితే చాలా డస్టీ అయిపోయింది, ఎందుకంటే మనం ఈ ప్లేస్లో ఎక్కువ యాక్సెస్ ఉండదు కదా మనకి క్లీన్ చేయడానికి. సో క్లీన్ చేయక ఈ కవర్ అయితే ఇలా డస్టీ అయిపోయింది. సో నేను తిరిగి పెట్టేటప్పుడు దీన్ని క్లీన్ చేసి పెడతాను. సో మనకి కవర్ని టోటల్గా 4 బోల్ట్స్ హోల్డ్ చేస్తున్నాయి. రైట్ సైడ్ 2, లెఫ్ట్ సైడ్ 2 బోల్ట్స్ ఉన్నాయి. సో మనం ఈ 8mm సాకెట్ యూస్ చేసి ఈ 4 బోల్ట్స్ని అయితే రిమూవ్ చేయాలి. ఈ బోల్ట్స్ రిమూవ్ చేసిన తర్వాత ఆ బోల్ట్స్ కింద వాషర్స్ ఉంటాయి ఫ్రెండ్స్. బోల్ట్స్ కింద వాషర్స్ ఉంటాయి ఫ్రెండ్స్. ఈ వాషర్స్ని కూడా మనం క్లీన్ చేయాలి. ఎందుకంటే ఆ వాషర్స్ ఉన్న సర్ఫేస్ కూడా మనం కింద డస్ట్ ఉంటుంది, ఆ డస్ట్ కూడా మనం క్లీన్ చేసి మళ్ళీ వాషర్స్ని రీఇన్స్టాల్ చేయాల్సి వస్తుంది. మనం అది క్లీన్ చేయలేదంటే ఆ వాషర్స్ కింద డస్ట్ ఉండి మనకి గ్యాప్స్ వచ్చి ఆయిల్ బయటకు వచ్చే ఛాన్సెస్ ఎక్కువ ఉంటుంది. సో వాషర్స్ని క్లీన్ చేసి పెట్టడం మాత్రం మర్చిపోవద్దు. సో ఈ బోల్ట్స్ని కేర్ఫుల్గా పక్కన పెట్టేయండి.
మనం ఈ కవర్ తీసేటప్పుడు కూడా కేర్ఫుల్గా తీయండి, ఎందుకంటే దీని కింద గ్యాస్కెట్ ఉంటుంది. ఆ గ్యాస్కెట్ డిస్టర్బ్ అవ్వకుండా ఓన్లీ కవర్ మాత్రమే తీయడానికి ట్రై చేయండి. ఎందుకంటే నేను గ్యాస్కెట్ రీప్లేస్ చేద్దాం అనుకోవట్లేదు. సో ఈ స్క్రూ డ్రైవర్తో కవర్ని గ్యాస్కెట్ని ముందైతే సపరేట్ చేయండి ఫ్రెండ్స్. సేమ్ అటువైపు కూడా స్లోగా చేయండి. ఈ గ్యాస్కెట్ని కవర్ని అయితే ఫస్ట్ సపరేట్ చేయండి. స్క్రూ డ్రైవర్తో తీసేటప్పుడు జాగ్రత్త, కొంచెం కట్ అయిందంటే మళ్ళీ మనకు ఆయిల్ లీక్ అయ్యే ప్రాబ్లం ఎక్కువ ఉంటుంది. సో ఈ కవర్ బయటకు రాకుండా నాకు ఈ మాడ్యులర్ది బ్రాకెట్ అయితే అడ్డొస్తుంది, చూపిస్తాను మీకు. ఈ బ్రాకెట్ అయితే నాకు కొంచెం అడ్డొస్తుంది. సో దానికోసం నేను ఈ 3 బోల్ట్స్ని లూజ్ చేసి పెడతాను. ఈ 4mm Allen keyతో ఈ 3 బోల్ట్స్ని నేను లూజ్ చేసి పెడతాను. సో దానివల్ల నాకు కొంచెం కింద స్పేస్ వస్తుంది. సో ఆ కవర్ అనేది ఈజీగా బయటకు రావడానికి ఛాన్సెస్ ఉంటాయి. సో ఇప్పుడు మనకి కవర్ అయితే కొంచెం ఈజీగా వచ్చేస్తుంది బయటికి. సో ఈ కవర్ కింద టోటల్ 8 వాల్స్ ఉంటాయి ఫ్రెండ్స్. ఇది 2 సిలిండర్ ఇంజన్ కదా, లెఫ్ట్ సైడ్ 4 ఉంటాయి, రైట్ సైడ్ 4 ఉంటాయి. సో టోటల్ 8 వాల్స్ ఉంటాయి. సో ఎవ్రీ ఇండివిజువల్ వాల్ మనం గ్యాప్ అనేది మనం అడ్జస్ట్మెంట్ చేయాలి. సో గ్యాప్ ఏంటంటే కంపెనీ రికమెండేషన్ నేను స్క్రీన్ మీద ఇస్తాను. సో ఆ గ్యాప్ మనం ప్రాపర్గా ఎవ్రీ వాల్కి అడ్జస్ట్ చేయాలి. సో ఈ గ్యాస్కెట్ని అయితే పక్కన పెట్టేసేయండి, దీన్ని డిస్టర్బ్ చేయొద్దు. సో దీన్ని చేసే ముందు మనం ఇంకొక స్టెప్ అయితే చేయాల్సి ఉంటుంది ఫ్రెండ్. 14mm సాకెట్ యూస్ చేసి ఇంజన్కి లెఫ్ట్ సైడ్ ఉన్నటువంటి ఈ క్యాప్ని అయితే తీయాలి. ఈ క్యాప్ రిమూవ్ చేసిన తర్వాత మనకి లోపల 17mm నట్ ఉంటుంది ఫ్రెండ్స్. ఈ 17mm నట్ని మనం ఈ సాకెట్ యూస్ చేసి దీన్ని మనం యాంటీ క్లాక్ వైజ్ టర్న్ చేయాలి ఫ్రెండ్స్. ఎప్పుడైతే మనం యాంటీ క్లాక్ వైజ్ టర్న్ చేస్తామో ఈ పిస్టన్ పొజిషన్ అనేది టాప్లోకి వస్తుంది ఫ్రెండ్స్. ఇది మనకు ఎలా తెలుస్తుంది అంటే ఇక్కడ LR అని 2 మార్క్స్ అయితే ఉంటాయి మనకి. లెఫ్ట్ సైడ్ చేసేటప్పుడు L అనే సింబల్ మనకు కనిపించాలి. ఈ L అనే సింబల్ మనం ఈ మార్క్లో పెట్టుకుంటే ఇప్పుడు లెఫ్ట్ సైడ్ పిస్టన్ వచ్చి టాప్లో ఉన్నట్టు. సో ఇప్పుడు మనం లెఫ్ట్ సైడ్ వాల్స్ని అడ్జస్ట్ చేయాలి. సో సేమ్ ఇలానే రైట్ సైడ్ కూడా చేయాలి. రైట్ సైడ్ చేసేటప్పుడు ఈ L ప్లేస్లో R అని రావాలి. సో ఇది మనకి కంపెనీ రికమెండ్ చేసిన గేజ్ ఇది. సో 0.18 mm మనకి ఎగ్జాస్ట్ వాల్వ్ గ్యాప్ అది. సో మనం ఈ గ్యాప్ ఇక్కడ చెక్ చేసుకోవాలి సరిగ్గా ఉందో లేదో. సో నాకైతే ఇది వెళ్ళట్లేదు, చాలా టైట్ ఉంది. సో దీనికైతే అడ్జస్ట్మెంట్ ఉంది. సో అలా ప్రతి ఇండివిజువల్ వాళ్ళు మనం చెక్ చేసుకోవాలి ఫ్రెండ్స్. ఎగ్జాస్ట్ వైపు వచ్చి 0.18 ఉంటుంది, ఇంటేక్ వైపు వచ్చి 0.08 mm ఉంటుంది. ఇది రైట్ సైడ్. అన్నీ బాగానే ఉన్నాయి, జస్ట్ ఒక రెండు బాలినట్టుంది. .18 mm. సో మనం ఇట్లా చేసినప్పుడు నాకు ఇది కొంచెం లూజ్ అనిపించింది. ఇది కూడా టైట్ ఉంది, సరిగా వెళ్ళట్లేదు. సో ఫస్ట్ అయితే మనం దీన్ని అడ్జస్ట్ చేసే ముందు ఈ లాక్ నట్ ఏదైతే ఉందో దాన్ని లూజ్ చేయాలి ఫ్రెండ్స్. కొంచెమే లూజ్ చేయండి, ఎక్కువ వద్దు. లూజ్ చేసిన తర్వాత స్క్రూ డ్రైవర్ తీసుకోండి. స్క్రూ డ్రైవర్ తీసుకొని మీరు ఆ గేజ్ అయితే మధ్యలో పెట్టి దీన్ని టైట్ లూజ్ చేస్తే మీకు అర్థమవుతుంది. సో టూ మచ్ టైట్ ఉండద్దు, అలాంటి టూ మచ్ లూజ్గా ఉండద్దు. అది పర్ఫెక్ట్గా పైన కింద సర్ఫేస్ టచ్ అవ్వాలి. సో టైట్ లూజ్ అనేది అటు ఎక్కువ ఉండద్దు, ఇటు తక్కువ ఉండద్దు. చాలా స్మూత్గా స్లైడ్ అవ్వాలి ఇది. అది మీరు పెట్టేటప్పుడు మీకు అర్థమవుతుంది చేసేటప్పుడు. సో వన్స్ స్క్రూ కరెక్ట్గా ఉంది అన్నప్పుడు
మీరు దాని కింద ఉన్న నట్ అయితే లాక్ చేసేయండి. అంతా పర్ఫెక్ట్ ఉందనిపించినప్పుడు ఈ స్క్రూ పొజిషన్ కదలకుండా దాన్ని స్క్రూ డ్రైవర్తో అయితే లాక్ చేసి పట్టుకొని కింద నట్ అయితే మాత్రం లాక్ చేయండి. సో ఇదే ప్రాసెస్ ఎవ్రీ వాల్కి చేయాలి ఫ్రెండ్స్. మనం సో ఇలా టైట్ చేసేయండి. టూ మచ్ టైట్ చేయొద్దు, మళ్ళీ థ్రెడ్ పోయిందంటే చాలా ప్రాబ్లం అవుతుంది. ఇప్పుడు ఒకసారి మళ్ళీ చెక్ చేయండి. అప్పుడు కరెక్ట్ ఉంది. నాకు ఈ స్లైడ్ చాలా స్మూత్గా అవుతుంది స్లైడ్ ఇప్పుడు. సో సేమ్ అలానే ఎవ్రీ ఇండివిజువల్ వాల్ మనం చెక్ చేసుకుని అడ్జస్ట్మెంట్ చేయాలి. ఇది కూడా కొంచెం లూజ్ ఉంది, దీన్ని నేను టైట్ చేసుకుంటున్నాను. సో ఇది మనం రెగ్యులర్గా చేసే సర్వీస్ మెయింటెనెన్స్ ఏం కాదు ఫ్రెండ్స్. ఇది ఒక 15,000 కిలోమీటర్స్కి అలా చెక్ చేసుకుంటే మంచిది. లేదు మీ బండిలో ఏమన్నా పెర్ఫార్మెన్స్ ఇష్యూ డ్రాస్టిక్గా మీరు ఏమన్నా అబ్జర్వ్ చేసినా, లేక ట్యాపెట్ నాయిస్ ఏమన్నా అబ్జర్వ్ చేసినా, మైలేజ్ ఏమన్నా సడన్గా పడిపోయింది అనిపించినా ఒక్కసారి మీరు అడ్జస్ట్మెంట్ చూసుకుంటే మీకు ప్రాబ్లం అయితే సాల్వ్ అవుతుంది. సో ఈ మెజర్మెంట్స్ అయితే మీరేం చేంజ్ చేయొద్దు, ఇది కంపెనీ రికమెండెడ్ మెజర్మెంట్స్. దాని తర్వాత మనం ఈ నట్ అయితే కంపల్సరీ లాక్ చేయాలి. సో లాక్ చేశారో టైట్ ఉందో లేదో చూసుకోండి పెట్టేటప్పుడు. సో సేమ్ నట్ లాక్ చేయడం అయితే మర్చిపోవద్దు. సో ఈ కవర్ కూడా మనం ఒకసారి క్లీన్ చేసి పెట్టేసుకుందాం. మనం ఈ కవర్ పెట్టేటప్పుడు దాని గ్యాస్కెట్ ఏదైతే ఉందో ఎగ్జాక్ట్గా ఈ సైడ్ వాల్స్లో వచ్చి అది ప్రాపర్గా కూర్చోవాలి. చూడండి, ఈ గ్యాప్ ఏదైతే ఉందో ప్రాపర్గా ఇందులో ఫిట్ అవ్వాలి గ్యాస్కెట్. లేకపోతే మాత్రం మనకు ఆయిల్ లీక్ అయ్యే ఛాన్సెస్ చాలా ఎక్కువ ఉంటుంది. సో పెట్టేటప్పుడు కేర్ఫుల్గా ఉండండి. అండ్ వాషర్స్ కూడా క్లీన్ చేయాలని చెప్పాను కదా, ఇవే ఆ వాషర్స్. సో ఈ సర్ఫేస్ అంతా ఒకసారి క్లీన్ చేసి ఈ వాషర్స్ని అయితే పెట్టేసేయండి. రబ్బర్ సర్ఫేస్ వచ్చి కిందకు ఉండాలి, మెటల్ సర్ఫేస్ వచ్చి పైకి ఉండాలి. సో 4 వాషర్స్ని మనం ఇన్స్టాల్ చేసేద్దాం. సో కవర్ అయితే రెడీ అయిపోయింది. తీసుకెళ్ళి బండికి పెట్టేద్దాం. సో కవర్ అయితే క్లీన్ చేశాను మ్యాక్సిమం. సో ఈ కవర్ క్లీన్ చేసేటప్పుడు టైం పడుతుంది కాబట్టి ఈలోపు డస్ట్ ఏమన్నా పడుతుందేమో ఇంజన్లో అని చెప్పి దీన్ని క్లాత్ అయితే వేసి కవర్ చేసా. సో ఈ క్లాత్ అయితే రిమూవ్ చేసి ఇప్పుడు మనం కవర్ ఇన్స్టాల్ చేద్దాం. సో గ్యాస్కెట్ అంతా ఒకసారి చెక్ చేసుకోండి. డస్ట్ ఏమన్నా హెయిర్ ఏమన్నా పడినా ఒకసారి గ్యాస్కెట్ ప్రాపర్ అలైన్మెంట్ ఉందో లేదో ఒకసారి చెక్ చేసుకోండి. ప్రాపర్గా పెట్టిన తర్వాత ఈ కేబుల్స్ కూడా మనకు అడ్డు రాకుండా టెంపరీగా పక్కకు పెడదాం. సో కవర్ అయితే స్లోగా పెట్టండి ఫ్రెండ్స్, చాలా పేషెన్స్గా పెట్టండి. నేను ఇందాక చూపించినట్టు గ్యాస్కెట్ ప్రాపర్గా సైడ్ వాల్స్లో కూర్చోవాలి. ప్రాపర్గా మనకు గ్యాప్లో గ్యాస్కెట్ ఫిట్ అవుతేనే మనకు ఆయిల్ అది రాకుండా ఉంటుంది బయటికి. లేదంటే ఆయిల్ ప్రాబ్లమ్స్ వచ్చి చాలా సఫర్ అవ్వాలి మనం. సో మనం దీనికోసం టెంపరీగా దీనికి ఒక బోల్ట్ పెడదాం. టెంపరీగా ఒక బోల్ట్ ఫిక్స్ చేసి ఇప్పుడు గ్యాస్కెట్ని మనం ప్రాపర్గా వాల్స్లో ఫిట్ చేద్దాం. త్రీ 360 degrees గ్యాస్కెట్ని అయితే చెక్ చేయండి ఫ్రెండ్స్. అది బయటకు రావద్దు, లోపలికి వెళ్ళిపోవద్దు. ప్రాపర్గా ఇందాక చూపించిన సైడ్ వాల్స్లో అది ఫిట్ అవ్వాలి. సో ఫిట్ అయినప్పుడు మనం క్రాస్గా ఇంకొక బోల్ట్ పెడదాం. సో ఒకసారి ఇలా ట్యాప్ చేయండి. చిన్న చిన్న అడ్జస్ట్మెంట్స్ ఉంటే మనకి స్క్రూ డ్రైవర్తో అడ్జస్ట్ చేయండి. సో మనకు ప్రాపర్గా ఉంది అనిపించినప్పుడు మనం బోల్ట్స్ ఫిట్ చేద్దాం. ఈ బోల్ట్స్ కూడా మనం క్రాస్లో ఫిట్ చేయాలి ఫ్రెండ్స్.
క్రాస్లో టైట్ చేసుకోండి బోల్ట్స్ కూడా, ఎందుకంటే మళ్ళీ అన్ఈవెన్గా మనం దీన్ని టైట్ చేసినా ఆయిల్ లీకేజ్ ఎక్కువ ఉంటుంది ఛాన్స్. సో గ్యాస్కెట్ అంతా ప్రాపర్గా 360 degrees చెక్ చేసుకోండి, ప్రాపర్ అలైన్మెంట్ ఉందో లేదో చెక్ చేసుకోండి. ఇక్కడ గ్యాప్స్ రాకుండా మనం జాగ్రత్త పడాలి. సో వన్స్ అంతా ప్రాపర్గా ఉంది అని మనకు అనిపించినప్పుడు ఈ 4 boltsని మనం మళ్ళీ టైట్ చేసేద్దాం. ఓవర్ టైట్ చేయకండి ఫ్రెండ్స్, ఓవర్ టైట్ చేసినా మళ్ళీ మనకు థ్రెడ్ పోయే ఛాన్సెస్ ఉంటాయి కాబట్టి కేర్ఫుల్గా చేయండి. సో కవర్ అయితే మనం ఇప్పుడు ఫిట్ చేసేసాం. ఇందాక మనం ఈ మాడ్యూల్ది 3 bolts లూజ్ చేసాం కదా, సో మళ్ళీ మనం దాన్ని 4mm ఎలన్కి యూజ్ చేసి మళ్ళీ మనం టైట్ చేసేద్దాం. సో మనం ట్యాంక్ పెట్టేటప్పుడు ఈ సైడ్ 2 రబ్బర్స్ ఉంటాయి ఫ్రెండ్స్. ఈ రబ్బర్స్ తీసేటప్పుడు ఒకసారి పడిపోతూ ఉంటాయి, ఇవి కేర్ఫుల్గా ఉన్నాయో లేదో చూసుకోండి. ఇవి ఒకవేళ మనం లేకపోతే ట్యాంక్ మనకు అటు ఇటు ఊగి వైబ్రేషన్స్ అవుతూ ఉంటుంది. సో ఒకసారి క్లీన్ చేసేసుకుని మన ట్యాంక్ మళ్ళీ మనం ఇన్స్టాల్ చేసేద్దాం. సో మన వుడెన్ బ్లాక్స్ ఉన్నాయి కదా, అవి మళ్ళీ ఒకసారి మనం ఇక్కడ హైట్ కోసం యూస్ చేయాలి. సో ఫస్ట్ అయితే మనం ఈ గ్రీన్ కలర్ ప్లగ్ అని ఇన్స్టాల్ చేసాం కదా, ఈ గ్రీన్ కలర్ ప్లగ్ అయితే పెట్టేద్దాం. తర్వాత మెయిన్ ఫ్యూయల్ లైన్ది, ఈ ఫ్యూయల్ లైన్ అయితే మనం ఈ పైప్ అయితే ఫిట్ చేద్దాం. ఇది ఫిట్ చేసేటప్పుడు మనకి క్లిక్ అనే ఒక సౌండ్ వినిపిస్తుంది ఫ్రెండ్స్. ఆ క్లిక్ అనే సౌండ్ వినిపించేదాకా దీని కింద ప్రెస్ చేయండి. తర్వాత మనం హైట్ తగ్గించి ఫ్యూయల్ పంప్ కనెక్షన్ పెట్టేద్దాం. ఇది కూడా క్లిక్ మన సౌండ్ వచ్చేదాకా ప్రాపర్గా క్లిక్ మన సౌండ్ వస్తేనే మనకు అది ఫిట్ అయినట్టు. ఎస్, ఈ బ్లాక్ హోస్ కూడా పెట్టేద్దాం. సో ఇక్కడైతే ఉంది దీని కనెక్షన్. సో ఇప్పుడు ట్యాంక్ కింద పెట్టాల్సిన కనెక్షన్స్ అన్నీ పెట్టేశాను. సో మళ్ళీ మనం 10mm బోల్ట్స్తో మన ట్యాంక్ అయితే ఫిట్ చేసేద్దాం. మనం ఇక్కడ క్యాప్ ఓపెన్ చేసాం కదా 14mm హెక్ సాకెట్ది, ఈ క్యాప్ కూడా ఒకసారి క్లీన్ చేసి పెట్టేద్దాం. ఇక్కడ ఇది కూడా అంతే, ఓవర్ టైట్ చేయొద్దు. సో సీట్ తిరిగి పెట్టేద్దాం. సో ఇందాక మనం స్పార్క్ ప్లగ్స్ రిమూవ్ చేసాం కదా లెఫ్ట్ రైట్, ఆ స్పార్క్ ప్లగ్స్ మళ్ళీ బ్యాక్ పెట్టేద్దాం. సో లెఫ్ట్ రైట్ 2 ప్లగ్లు పెట్టేసేయండి. సో ఇది ఫ్రెండ్స్, ఈ విధంగా మనం జీటీ లేదా ఇంటర్సెప్టర్ది వాల్ గ్యాప్స్ అనేది అడ్జస్ట్మెంట్ చేసుకోవచ్చు. ఈ వీడియో మీకు యూజ్ అవుతే ప్లీజ్ సబ్స్క్రైబ్ చేయండి. ఒకసారి మనం స్టార్ట్ చేసి చూద్దాం. ఆర్పిఎం అంతా ఐడిల్గా ఉందా, ఏమన్నా సౌండ్లో ఏమన్నా వేరియేషన్ వచ్చిందా చెక్ చేద్దాం. బీటింగ్ అయితే స్మూత్గా ఉంది. ఒకసారి నేను టెస్ట్ రైడ్ వెళ్తాను. టెస్ట్ రైడ్ వెళ్ళిన తర్వాత ఆయిల్ ఏమైనా లీక్ అవుతుందో ఒకసారి చెక్ చేసుకుంటా. మీరు కూడా ఒకసారి టెస్ట్ రైడ్ చేసి ఆయిల్ ఏమైనా లీక్ అవుతుందో చెక్ చేసుకోండి. ఆర్పిఎం కూడా ఏం ఫ్లక్చుయేషన్ లేదు. టెస్ట్ రైడ్ వెళ్ళి వచ్చాను ఫ్రెండ్స్, ఆయిల్ అయితే ఎక్కడ లీక్ అవ్వట్లేదు. మనం ప్రాపర్గా అయితే ఇన్స్టాల్ చేసాం హెడ్ కవర్. ఈ వీడియో మీకు యూజ్ అయింది అనుకుంటే మాత్రం ప్లీజ్ సబ్స్క్రైబ్.